আর এক্কান ঘটনা উন্নি দে, আঁরার ওস্তাদুল উলামা আল্লামা শেরে মিল্লাত ওবায়দুল হক নঈমী রহমতুল্লাহ আলাইহি। খাজা গরিবে নওয়াজের আশ্চর্য এক্কান ঘটনা, ইয়ান আঁই আর কিয়ত্তু ন উনি। উজুর একদিন হন জগতত ফইজ্জে হইতে তেমন ঘটনা ইয়ান হইয়ে দে। ভারতর জবিনত একজন গুরু আছিল। কি? অইন্য ধর্মের? অনরার কি শুরু নন না? আঁর হতাআন বুঝাইত ফারির নি? অইন্য ধর্মের গুরু। ইবাত্তে বলে শিষ্য আছিল দে 60,000। শিষ্য। ইবা হনো হানা ফিনা ন হাইতো, শুধু দুধ। শুধু কি? আড্ডি চামে বেড়াইয়ে ইবা। তে ইবারে একজনে বলে একদিন খবর হইয়ে। হদ্দে অনে তো 60,000 ভক্ত জোড়াইয়ন, শিষ্য জোড়াইয়ন, হাজার হাজার, লাখ লাখ এনে ভক্ত আছে, শিষ্য আছে। তে ইবার এক্কান বড় সাধনা আছিল। ইয়ান কি? হাত ঝাড়া দিলে একটা আঙ্কুরের থোয়া চলে আসতো। গুরু ইবা হাত ঝাড়া দিলে কি আই যাইতো? আঙ্কুরের থোয়া আই যাইতো। যে একবার হাইয়ে মগরিব দিবার ফিছে ফিছে, এ উগ্গুয়া হাইত্তে লই আঙ্কুরের থোয়াত্তুন। এইল্লা গইত্তে গইত্তে প্রায় 60-70 হাজার, লাখের উঅরে ইবার শিষ্য অই গিয়ে গই। তে খবরগান খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে এক ভক্তয়ে হইয়ে, হুজুর, অনে তো লক্ষ লক্ষ মানুষ মুসলমান গইত্তে লাইগ্গন, কিন্তু আঁরার দেশত উগ্গুয়া গুরু আছে, যিবা হানা ফিনা ন হায়, শুধু হায় দে কি? দুধ। এহন ইবা হাত ঝাড়া দিলে আঙ্কুরের কি আইয়ে? থোয়া আইয়ে, যে একবার হাইয়ে মগরিবের লেজ ন ছাড়ের। এহন অনে ইবারে কিছু গরিত ফারিবেন না? খাজা গরিবে নওয়াজ হদ্দে, একদিন face to face কুনুদিন দেখা হলে তারপরে ফায়সালা হবে। Face to face একদিন দেখা অইলে কি অইবো? আল্লার কি মহিমা! একদিন দে গুরু আইয়ের দে এক্কেত্তুন, খাজা গরিবে নওয়াজে যাদ্দে, face to face দেখা অইয়ে। খাজা গরিবে নওয়াজর ভক্তবিন্দু অল আছে, ইবার শিষ্য অলও আছে। খাজা গরিবে নওয়াজর ভক্ত অলে হর, বাজান, ওই গুরু যিবা হইলাম ইবা। উইবারেও বুঝাই দে, বাজান, খাজা গরিবে নওয়াজ হইলাম দে ইবারে। তইলে দুনুয়ারে দে ফাইয়ে। পৃথিবীর যত বড় শিয়ানা মানুষ অইবো গই, আল্লার অলির লাই কিচ্ছু না। যত বড় রাজা অইবো গই, অলি আল্লাহ। কারণ ইবা দুনিয়াওয়ালা, অইবা আল্লাহওয়ালা, আসমান জমিন ব্যবধান। বড় গরি হন। হাঁছে বরাবর আইস্যে। খাজা গরিবে নওয়াজ এইল্লা চাই লইয়ে দে, উইতে তো ডরে। ও খাজা, নমস্কার। খাজা হদ্দে, কি দরকার? তুই এনে হত্তুন আইয়্যর? ইবা হাঁছে বরাবর আইস্যে ভাই। খাজা গরিবে নওয়াজে হদ্দে, অনত্তুন খবর ফাইলাম দে, হাত ঝাড়া দিলে বলে কি আইয়ে? এক্কান বড় গরি হঅ না। এই আঙ্কুর বলে যে খাইয়ে, মানে ইবা আপনার শিষ্য হয়েছে, ভক্ত হয়েছে, আপনার লেজ পিছনে ছাড়তেছে না। তে খাজা গরিবে নওয়াজে হদ্দে, উগ্গুয়া ঝাড়া দিয়েরে, অনত্তুন উগ্গুয়া আঙ্কুর আঁর নসিবে ধরে নি চাইয়ে না। উগ্গুয়া ঝাড়া দি আঁরেও দেহো, আঁই অনর শিষ্য অইত ফারি নি চাইয়ে না। উইবায়ও হদ্দে, ইবারে যুদি লাইন গরি লই ফেলাইত ফারি, তইলে গোডা দেশ আঁর আতত। গোডা দেশ আঁর আতত। তই গুরুয়ে কিরগে শুরু গইল্লো। চোখ বন্ধ গরি হডে গেইয়ে গই। চোখ বন্ধ গরি ইবা জগতত ঢুইক্কে গই। ঠাপ গরি ঝাড়া মাইরগে দে আঙ্কুরের থোয়া উগ্গুয়া। খাজা গরিবে নওয়াজ আস্তে গরি আঙ্কুরের থোয়াত্তুন উগ্গুয়া আঙ্কুর ছিঁড়িয়েরে গালত দিল। খাজা গরিবে নওয়াজ হদ্দে, ইয়ান তো জান্নাতি আঙ্কুর। উন আঙ্কুর তো হডিয়া। ইতে আঙ্কুর ফাইল হত্তুন? ইতে তো ইমান ন আনে। কারণ মোমেন অলর লাই আল্লার জান্নাতি খানা আইয়ে। কিন্তু ইতে তো কি ন আনে? তুই ফাইল হডে? খাজা গরিবে নওয়াজ চিন্তাত ফরি গেল গই। হে আঙ্কুত্তো জান্নাতি যে ফাইয়্যে, তে তো ফাগল অইবো অই। তে ইবা ফাইল কত্তুন? খাজা গরিবে নওয়াজ চোখ বন্ধ গরি চিন্তা গইল্লো। চিন্তা গরি দেখের দে গুরু অইন্য ধর্মর অইলেও অইবো উগ্গুয়া আল্লার অলিরে বেশি ভালোবাসতো। ইবারে হইয়্যে দে, বাজান, আঁই অনরে বেশি দেইত্তারি, কিন্তু অনে যুদি আল্লার অলি অই থাকন, আঁর কিছু হাইতাম ন। আঁর লাই এক্কানা জান্নাতি হনো নিয়ামত আঁরে আনি দিত ফারিবান না? তে খাজা গরিব ইবা বলে হইয়্যে দে, তুই খিয়াল গরি, আঁর খিয়াল গরিবি দে, মানে আঁই এক আল্লার অলির উছিলা ধরি হই, আঁর আতত জান্নাতি কিছু নিয়ামত আইয়্যো। এইল্লা আতজারা দিলে ইবার দোয়ায়ে আঁর আতত এই আঙ্কুরর থওয়াব। বড় গরি হন। খাজা গরিবে নওয়াজ হদ্দে নয়, তোঁয়ারে মহব্বত গরি ঠিক আছে, কিন্তু মানুষ তো বিভ্রান্তি অই যার। মানুষ অল কি অই যার? মানুষ ইমানর ফঁতত্তুন অইন্য ফঁতত যার গই। খাজা গরিবে নওয়াজ চোখ বন্ধ গইল্লো, এই আঙ্কুর হত্তুন আনের, জরিব চালার। জরিব চালাইতে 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 দেখতে লাগলো, আল্লার জান্নাতত্তুন উগ্গুয়া আঙ্কুরর থোয়া, ঠেইল হঅ দেরি, বাআদ্দি বার অইয়্যে, ইবাত্তুন ছিঁড়িয়েরে ওই আল্লার অলিরে ফেরেস্তায়ে দে। হনে দে দে? এহন ফেরেস্তায়ে ইবারে দে, ইবা, এসে হন নি? উইবারে দে। খাজা গরিবে নওয়াজ, উইবারে দেদ্দে এই টাইমত খাজা গরিবে নওয়াজ আত বাজাই দিল। অনর আত ইয়ানরে নইদ্দো। আঁই মইনুদ্দিনরে দিয়ো। ওমা, অনে তো আওলাদে রসুল। লন, লন, লই ফেলাইল, আর আজিয়াত্তুন আত ইয়ান বদলাই ফেলন। ইয়ানর নইদ্দো, আঁরে দিয়ো, ইবারে কেন গরা ফরে আঁই দিয়ুম। বড় গরি ন কইলে। ইবারে কেন গরা ফরে আঁই দিয়ুম। তহন উগ্গুয়া আওলাদে রসুলে যেত্তে হইয়্যে, উইবা আর ইবারে দিত ফারের না? এসে হন নি? তো গুরুরে হদ্দে, বাজান, বউত দিন শুরু গইল্লা। আঙ্কুরর জারা মারি মারি, আর জারা মারি মারি কি আইন্নো? আঙ্কুরর থোয়া আইনেছেন। এহন উগ্গুয়া জারা মারো। এহন ও ভাই, যাইতে যাইতে ডোঁয়ার বাইন লরি যার গই। দে, আঙ্কুরর থোয়ার হনো লেজ হল্লা। ইবা এহন ব্যর্থ অই ন গিয়ে? শিষ্য অলর সামনে বেইজ্জত ন? ইবা চোখ কাডি যা ডাকা ফরে, ইবারে ফিরেরে, ভক্ত ইবারে ফিরি, ইবারে ডাইকতে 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 দেদ্দে জাগাত গিয়ে গই। ইবার লু মন ইয়ান হডে গিয়ে গই? জাগাত গিয়ে আর দেখে দে উইবার বেশ ধরি খাজা গরিবে নওয়াজ সামনে সামনে আঁডের। কিন্তু চেহারা ন দেখার। ইবার বেশ ধরি, ইবা সামনে সামনে। ও বাজান, অনে আঁরে জিনিস কা বন্ধ গরি দিলেন? এহন আঁই তো উগ্গুয়া আল্লার অলির আতত বেইজ্জত অইর। আঁই আজ যাইতে যাইতে ডোঁয়ার বাইন লরি যার গই। এহন অনে এইভাবে আঁই ঠেলাইগ্যোন, এক্কানা মাতন না, এক্কানা আঁরে জিনিসুন দন না, নইলে তো আঁই শেষ অই যাই গই, শেষ অই যাই গই, শেষ অই যাই গই। এইল্লা গইত্তে গইত্তে ইবা তো ন ফিরের, ইবা কি রের? হাঁটতেই লাগলেন। উইবা গুরু আর বরদাস্ত গরি ন ফারি ফিছদি যাই। এই যে হন নি? বেড়াই যেত্তে ধইরগে, ফিচ্ছা যেত্তে ফিরগে। হোমা, অনে কত্তুন? আর আঙ্কুরর থোয়া দে অনর আতত। হদ্দে যিবা দের, উন আঁর বাড়িত্তুন আনের দে। যিবা দের, ইবা আঁর বাড়িত্তুন আনের দে, আজিয়া লাইন ইবার গান বন্ধ গরি দি। তই এহন আঁই তো ওই জগতত এক্কানা দেহন, আঁই তো আবার আঙ্কুরর থাবা আঁচাইল্লে আইবো না। হদ্দে এহন এন্ডেত্তুন এডে গেলে গই গম অর। এত্তুন আবার জগত ইবাত আই গেল গই। আইয়েরে শিষ্য গুরু দেদ্দে খাজা গরিবে নওয়াজর কদমত ফরি গেল গই। ভক্ত অলে হদ্দে, কিরে ওডো? ইয়া তো শেষ পর্যায়ে গোড়া গেল গই। আঁরা আগল আর কিয়ান গরিগো। ইবা ইবার কদমত কা ফরি গেল গই? অ বাজান, অনে কদমত কা ফরি গেলান? হদ্দে আঁই যে উছিলা দি মারিয়েরে জিনিস আইনতাম, আসলে ইবা অইলদে শাখা, ইবা অইলদে গোড়া। বড় গরি হন। এগুনরে আল্লায় জান্নাতে শনাক্ত দি ফেলাইয়ে, এগুনর সহযোগিতায় আঁই জিনিস আইনতাম দে, হক অইলদে ইবা আর ঠগ অইলাম দে আঁই। আর দেরি ন গরিগো, ইবা জবানে কি কইতো চার উনো। অ বাজান, অনর টার্গেট কি? একবারে সোজা ন না? গাছ পূজা, বাঁশ পূজা, লতা পূজা, সূর্য পূজা, মূর্তি পূজা ছাড়ো। আল্লাহ যা আছে বিশ্বাস গরো। মদিনার রসুল মদিনার শুইল অইয়ে দে ইবারে কবুল গরো। আর আঁর জবানে ফরাই দির, কলমাও ফরি ফেলো, জান্নাত আপনার জন্য ইন্তেজার করতেছে। দেরি নেই, একসঙ্গে পড়ে দিলেন লা ইলাহা। কাম গরি দি। ইবার নাম খাজা গরিবে নওয়াজ। এভাবে গরি গরি, এভাবে গরি গরি খাজা গরিবে নওয়াজ মানুষরে কলমা ফরাইয়ে। আঁডের ভক্ত লই লই আঁডের বলে। দেখে দে এক জাগাত আগুন পূজা চলের। কি পূজা? 1 বছর ন, 2 বছর ন, প্রায় 700 বছর ফইয্যন্ত চলের দে শুধু। কি পূজা? দেশর লাহরি বলে বেয়াগ্গুনে গাছ মান্নত গইত্তো, আনিয়েরে শুধু এডে ফেলা দে। মানি ইবা জ্বইলতে জ্বইলতে আর জইমতে জইমতে ইবা উগ্গা ফাআর, আগুনের ফাআর। তে খাজা গরিবে নওয়াজ ইবার ঢাকত গিয়ে, আগুন পূজা বড়। হাজার হাজার মানুষ বেয়াগ্গুন কির দে? এইসে হন নি? কি পূজা? তে খাজা গরিবে নওয়াজ দেখে দে এক একজনর চেয়ারা পূজা গইত্তে গইত্তে হালা অই গেইয়ে গই, ছেঁচা ফরা ফরি গেইয়ে গই, বুড়ো অই গেইয়ে গই, কি গইত্তে গইত্তে। তে খাজা গরিবে নওয়াজ উগ্গুয়ারে ডাকি ফুছার লর, বুড়ো উগ্গুয়ারে। অ বাজান, এডে কিত্তে লাইগ্গো দে? হদ্দে আগুন পূজা গরির দে। কিল্লাই? হইয়্যে হনে? হদ্দে আঁরার গুরু অলে হইয়্যে দে মরি গেলে এক্কান স্বর্গ অইবো, এক্কান নরক অইবো। আঁরার গুরু অলে হইয়্যে দে এক্কান স্বর্গ অইবো, এক্কান নরক অইবো। তই নরক মানি আগুন, জ্বালাই ফেলাইবো। তুই ইয়াত্তুন যুদি আগুনরে লাইন বাস গরি যাইগই ফাইত্যি, আগুনরে যুদি ফেঁট্টে টেঁডে গরিত ফারি, তইলে এডে আঁরারে রক্ষা গরিবো। তে খাজা গরিবে নওয়াজে হদ্দে, অ বাজান, হদিন অইতে গরিগো? হদ্দে প্রায় ধরো না 40 বছর ফইয্যন্ত এইল্লা আত বডনত আছি। তে খাজা গরিবে নওয়াজে হদ্দে, এহন তো তুঁই মরিবার টাইম অইয়্যে, এক্কানা টেস্ট গরি চঅ না। বুইজ্জো? 40 বছর গরিলা কি পূজা? এহন এক্কানা কি গরি চঅ? টেস্ট গরি চঅ, মরিবার টাইম অইলে এডে যুদি রক্ষা গরে, তইলে বুঝিবা দে এডেও কি গরিগিয়ে। ইবা হদ্দে, অ বাজান, সই সালামত এত্তুন ফেরত ফাইতাম নু। শুধু আড্ডিগুন তোয়াই লইত ফারিবা দে। তার মানি খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বেয়াগ্গুনরে ডাকিল, অ বাজান, আঁর বসত হনো দিন আঁই আগুন পূজা, আমার বয়সে জিন্দেগিত আমি আগুন পূজা করি নাই, কিন্তু আজকে যে আগুন আমাকে কিভাবে ইজ্জত করে দেখেন, কারণ যিনি আগুন বানিয়েছেন আমি ওই আল্লাহর 24 ঘন্টা এবাদত রিয়াজত করি। তার মানি আমি আগুনে গেলে জ্বলবো? হদ্দে অবশ্য জ্বলবেন। এই জামাটা জ্বলবে? হদ্দে অয়, অবশ্য জ্বলবে। তাইলে যদি এটা না জ্বলে কি করবেন? ওমা, আপনি তো মহাপুরুষ, আপনি যেটা বলবেন আমরা সেটা শুনবো। খাজা গরিবে নওয়াজে হদ্দে ইয়ান চাইদ্দে। বড় গরি হঅ। আঁই আইস্যি দে হাম ইয়ানল্লাই, জ্বলাইবার লাই ন, বেয়াগ্গুনরে ইমানত গলাইবার লাই। জ্বলাইবার লাই ন, ইমানর ভিতরে গলাইবার লাই। নিজের ওড়না মোবারক ছেড়ে দিলেন আগুনের মধ্যে, দেখতেছে বরাবরে রয়ে গেলেন। খাজা গরিব নওয়াজ কিছুক্ষণ পরে নুরানি হাত মুবারক দিয়ে ওই ওড়নাটা, ওই জামাটা আনলেন, দেখতেছে যেভাবে আছে সেভাবে রয়ে গেল। এক বাক্যে সবাই পড়ে দিলেন, লা ইলাহা। কেনগরি কলমা অল ফরাইয়্যে খাজা গরিবে নওয়াজ, চিন্তা গরন। হত হষ্ট যে গরি। আর আজিয়ে আঁরা কি গরির? জীবনত সাধনা। 56-60 বছর বয়স অইয়ে দে, শাদি মোবারক ফইয্যন্ত ফঅরি গেইয়ে বিলে হঅদ্দে। শুধু রসুলে দায়িত্ব দিয়ে দে ইয়ান ফালন গইত্তে গইত্তে। বড় গরি হঅন না। আঁরা কি দে? যাক্কাই বই ন মাতিবো লই। আল্লাহ আঁরা বেগ্গুনরে বুঝিবার তৌফিক দঅক। একটু জোরে বলেন। প্রত্যেককে বুঝার তৌফিক দান করো। ইসলাম যুদি বুইজদে, তইলে তোলায় তোলায় দাম অইতো। ওদিনে জাজিরা ফাল্লা বিদেশত এক্কান জাগার নাম। ফোয়া আছে দে হউয়া তিন্নুয়া, ছেলে তিনটা। তিনুয়া বিদেশত গেইয়ে। মা বলে ক্যান্সার রোগী। মা কি? বউ অলরে দায়িত্ব দিয়ে দে, আঁর মাওরে এক্কানা চাইস। আঁরা প্রবাসী মানুষ, তোরা তিনু বউয়ে আঁর মারে যিয়ান লাগে ইয়ান আঁরা তোরারে, এইসব হঅন নি? তোরারে যেইল্লা খুশি গরা ফরে এইল্লা গরিগম, কিন্তু আঁর মাও বড় কষ্ট গরি আঁরারে মানুষ গরি গিয়ে, লালন ফালন গরি গিয়ে, ক্যান্সার রুগী, আঁরা প্রবাসী মানুষ দে তাই ন ফারি, আঁর মাওরে কি? ওরে সনি। ইতে হদ্দে ইতে চাইবো, এই বউ হদ্দে এই বউ চাইবো, এই বউ হদ্দে। হেলাই দুলাই। মার হষ্টর দুর্গতি। ফায়খানা ফেস্রাবে বলে গরার। মা ঘরে গিয়ে গই ন খাই ন দাই। তো ফোয়া উগ্গা চাই ওদিনে ফেসবুকত দেখি দে প্র্যাকটিক্যাল ইয়ান। তই আইয়েরে মার অবস্থা দেখি, বউঅরে হদ্দে আঁর মার খবর ন লস, হদ্দে উতি ন লদে, আঁই ন লই দে। ইতিরে ফুছার লদ্দে হদ্দে উতি ন লদে। ইতে গির গি ইতার ভাই দুনুয়ারে হদ্দে এই মুহূর্তত দেশত আয়। তিনু ভাইয়রে আনাই, তিনু ভাই আইস্যে। মারে চাইলো, বউ তিনুয়ারে ডাইক্কে। তুমি চাও নাই? না, ও চায় নাই, সেই জন্য আমি চাই না। তুমি চাও নাই? না, ও চায় নাই, সেই জন্য আমি চাই নাই। তইলে আঁরা তিনু ভাই অত তিন, তোরা তিনুজনরে চাই ন ফারির। মুহূর্তত তিনু ভাইয়ে, গোটা বিশ্ব রেকর্ড অইয়ে, তিনু ভাইয়ে মুহূর্তত বউ তিনুয়া তালাক দি ফেলাইয়ে দে। মুহূর্তত তোরা যেত্তে চাইতে অবেহেলা অইয়ে, তইলে তোরাত্তে, তোরারে চাইতে আঁরাত্তে কি আই গেইয়ে গই? অনীহা আই গেইয়ে গই। মুহূর্তত তিনু ভাই একই টাইমে, একই সিদ্ধান্ত, তিনু ভাইয়ে তিনু বউরে কি দি ফেলাইল দে। জিনিসকান সুন্দর ন অইয়ে? এক্কান বড় গরি হঅ না। এইল্লা অনরার লাইন এক্কানা বেলাইন অইলে হাম ইয়ান গরি ফেলাইবে দেরি। গোটা সমাজ ঠিক অই যাইবো গই। গাইল দিয়ে নে? এইল্লা বানাই দে। খবরদার! শাশুড়ি ইবারে নিজর মা মনে গরো। আর শাশুড়িরে হইদ্দে বউ ইবারে নিজর কইন্যা মনে গরো। নিজর কইন্যায় যেন দোষ গইল্লে দেখা ন যায়, লুকাই রাখো, বউও দোষ গইল্লে লুকাই রাইক্কো। বুঝিবা দে সংসার ইয়ানত আর হনো ভেজাল অইতো ন। এইসে হঅন নি? আল্লায় বুঝিবার তৌফিক দঅক। বর্তমানে সংসারর বেশি, বেশি অবহেলা আই গেইয়ে গই। এন এক্কান ফরিবার নাই যেডে ঝগড়া নাই। ওর ইয়ে মাইনতে রাজি ন। এ আঁর ফোয়ার খানা বেগ্গুন তুই খাই ফেলাঅ দে। এই চঅ। তুই বে ন খাই হনে খাইতো মাজান। সংসার যেত্তে আইস্যে 2 দিন বাদে তুঁই দুনিয়াত্তুন যাইবা গই। তোঁয়ার কাম অইলদে ফাঁচ অক্ত নামাজ দোয়া, অ বউ, যা। আল্লার সোরত গরি সংসার তুই গছিল। এক্কান আঁই নামাজ দোয়া ফরি আঁর নাতি ফুতি তাইলে এগুন লইয়েরে জিন্দেগিয়ান আঁই কাডাইত ফারি নি চাই, আঁরে ইজ্জতর সাথে লাক। একদিন তুই মরি গেলে তোরেও আঁর নাতি ফুতি ইজ্জত গরিবো। ঠিক নে? ঠিক অইলে বুইজ্জো। ইয়ান আঁর মাজান অলরে হই দিয়ো, মাজান অল। বউঅরে দুয়া দোষ ন টুয়াইয়ো। দোষ টুয়াইলে বউ রক্ষা গইত্তে গইত্তে তোঁয়াত্তু দে জেল খাডা ফরিবো। জল্লাতি মিক্কা অইলে। হইবো না, আঁই যেত্তে যাইরগই আঁর হরিরেও লঅ না এক্কেবারে। এ গাইল দিই না রে। এ লোক বানাই তো। সংসারত যেন মাজান অল শান্তি আইয়্যে। এই ওয়াজুন, জাহাঙ্গীর হুজুরর ওয়াজুন এক্কান লস মিক্কা অইলেও খেয়াল রাইক্কো। আল্লায় আমল গরিবার তৌফিক দঅক। মোহরানা ছাড়া হনো বউ হালাল অয় না? মোহরানা ছাড়া কুনু বিবি কি হালাল হয়? তো পার্কত হালাল গরি ফেলালি দে, সি বিচত হালাল গরি ফেলালি দে। যেডে মোহরানা ছাড়া হালাল গরি ন ফাইল্লাম, তো তুই ওডা হালাল গরি ফেলাইলিস। কিছুদিন আগে ইস্কুলর বিদায় ভাষণত দেখি দে, ইবার নাম দিয়ে দে লেগ ডে। খেয়াল আছে না? পুরুষ মহিলা, যুবক যুবতী একজনের একজনের সিনার মইধ্যে একজনে লেখি দের দে, "I love you too." তিরি ইবা ভবিষ্যতে ফেডত থাইবো দে এরি। নিচদি দে দে কমানর মইধ্যে লেখি দে, "ভালোবাসা দিবসের ফসল ডাস্টবিনে দেখা যাচ্ছে।" হাসতে লাইগ্যো দে না? ভালোবাসার ফসল কুকুরে টানতেছে, কুকুরে খাইতেছে। আস্তাগফিরুল্লাহ। এই ফোয়াবোরে যে ডাস্টবিনত ফেলাইয়ালি, অবৈধ সম্পর্ক গরি, কিয়ামত পর্যন্ত দুনোজনকে জ্বলতে হবে শুধু এই সন্তানের কারণে। ইবা এডে একা গেল গই, ওয়ালাকাদ কাররামনা বনি আদম। আদম জাত ইবা শ্রেষ্ঠ জাত বলেছেন, এটা আল্লাহর ওলি হতে পারতো, এটা একজন রাবিয়া বসরি হতে পারতো, এটা খাজা গরিবে নওয়াজের অনুসারী হতে পারতো, এটা গৌসে ভান্ডারীর রক্তের অনুসারী হতে পারতো, কিন্তু সেটা ডাস্টবিনে গেল কেন? শুধু ইয়ানর লাই কিয়ামত পর্যন্ত কি করে জ্বলা পড়িবো দে? নাম বড় সুন্দর, 14ই ফেব্রুয়ারি, ভ্যালেন্টাইন্স ডে। ঠিক নে? আঁই ওদিন ইবার এক্কান ঘটনা ফরগি। এই 14ই ফেব্রুয়ারি ভালোবাসা দিবস, ভ্যালেন্টাইন্স ডে ইবা হন? ইউটিউবত সার্চ মারি গেলো, ইবা হন? ভ্যালেন্টাইন্স ডে ইবা অইলদে খ্রিস্টানের একজন ফাদরি। ভালা গরি বুইজ্জো। ভ্যালেন্টাইন্স ডে ইবা উগ্গা ব্যক্তির নাম। ভ্যালেন্টাইন্স ডে ইবা উগ্গা কি নাম? ইবা খ্রিস্টানের একজন ফাদরি। ইতে বিয়া শাদি ন গরে, ফেমের বলে সেক খাইয়ে। গম গরি বুইজ্জো। তো ইতে কি গরিতো? যুবতী যুবতী মাইয়াফোয়া যেগুন ফাইতো, এগুনর লই জেনা গইত্তো। ইতারার গির্জার মইধ্যে কি গইত্তো? জেনা গইত্তো দেই, শেষ পর্যায়ে খ্রিস্টান সরকারে তারে জেনার অপরাধে জেলখানাত গলাই দিয়ে। কারে? ভ্যালেন্টাইন ডেরে। জেলখানাত যেত্তে গলাইয়ে, এডে অইতে শান্তি নাই। ইতে হত বড় মারাত্মক ব্যক্তি আছিল যা। এই জেলখানাত উগ্গা অন্ধ মহিলা আছিল। কি মহিলা? ইবার লগে মিডাল আলসি হতা গরি, এই অন্ধ মহিলা অইবো বলে ইতার আতত্তুন লেখাই ন ফা, ইবারও জেনা গইল্লো এডে। শেষ পর্যায়ে খ্রিস্টান সরকারে ইয়ান আর বরদাস্ত গরি ন ফারি, তরি গরি গরি ইতারে ময়দানত ডাইরেক্ট ফাঁসি। হারে দিল দে? ভ্যালেন্টাইন্স ডে এই ব্যক্তি ইতারে কি দিল দে? ফাঁসি দিয়ে। তই ইতার হদুয়া ভক্ত আছিল, দিন ইয়ানরে স্মরণ রাখিবেল্লাই এই 14ই ফেব্রুয়ারি ইতারে কি দিল দে? ন মাতর দে, ইতারা ন মাতর দে। ফাঁসি দিয়ে দে 14ই ফেব্রুয়ারি, ইতার হদুয়া ভক্ত আছিল এই লাইনের। এই যে, হন লাইনের? এই জেনার লাইনের ইতার হদুয়া ভক্ত আছিল। ইতে দিন ইয়ানরে স্মরণ রাখিবেল্লাই মোমবাতি জ্বালাই, মাইয়াফোয়া মরতফোয়া বলে অত্তর গইত্তো। ইয়ান আজি এই ভালোবাসা ইয়ান বাংলাদেশত আই, আঁরার ফার্কে সি বিচত দে দে, আঁর বইনঅল মরতফোয়ার লানত হল্লা ফেলাই, ভালোবাসা ইয়ান ফালন গরের দে। উইতে যেন সুন্নত আদায় গরের ফান। বুলন না হনো? ওই ওদিনে নিয়ামত শাহর এন্ডে তো হইলাম। আঁর বইনর হল্লা গরে লানত। কবিতা লেখের দে, তোমার চুল পরীর মতো সুন্দর। এই চঅ। আরে বাপ রে বাপ। তোমার চোখ জান্নাতি হুরের মতো। কবিতার লাইন লেখের দে, চুল অইলদে পরীর মতো, চোখ অইলদে হুরের মতো। লানত ফেলাই ফেলাই চুল গাঁড়ি গাঁড়ি ফেসবুকত দেই দে কবিতা লেখতেছেন। কিয়ের কবিতা? চুলের কবিতা। বিয়া গরার ফরে ভাতত যেত্তে চুল এক্কান ফাইয়্যে বেলে ধুনের দে। তো অ ফুতর ফুত, তোর কবিতা হডে গেইয়্যে? বিয়ার আগে বড় সুন্দর গরি চুলের কবিতা লেইলি, এবার বিয়ার ফরে ভাতত যেত্তে চুল এক্কান ফাইয়্যে বেলে ভাত ফাতত ধুনের দে ইতিরে। তুই কবিতার কথা ফরি গেইয়ুম না? এ গাইল দি না রে। এইল্লা অভ্যাস তো নাই। আস্তাগফিরুল্লাহ। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক। গোস্সা লার নি হনো? উন ওয়াজ গরিদ্দে, লস অইলে উনি ফেলো। ইতাত্তু খুশি লার গদ্দে। আল্লাহ বুঝিবার তৌফিক দান গরক। আখেরি ফরিয়াদ। এই যে মেহেদি অনুষ্ঠান, নাটক, মেহেদি অনুষ্ঠান যে গইত্তে লাইগ্গন, নাচের না? নাচের না? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দের, যে বিবাহর মইধ্যে অতিরঞ্জিত বেশি টাকা খরচ হয়েছে, যেই বিবাহর মইধ্যে বেহায়াপনা বেশি হয়েছে, যেই বিবাহর মইধ্যে জেনার আড্ডাখানা বেশি হয়ে গেছে, বুড়াতিকালে হলো যে কোনো মুহূর্তে এই বিবিটা একদিন না একদিন ছাড়াছাড়ি হবে। বড় বড় শিল্পপতির বিয়া অল ভাঁই যার গইদ্দে। অনরা দেইক্তা ন, আঁরা দেখিদ্দে। হত হত টিঁয়া দি খরচ গরি বিয়া অইয়ে দে, বিয়াগুন কি অইয়ে দে? ভাঁই যার গইদ্দে। কিয়া? ইয়ান তো মেহেদি অনুষ্ঠান ন আছিল, লাইসেন্স গরা এক্কান জেনার আড্ডাখানা আছিল দে। লাইসেন্স করা একটা জেনার। আস্তাগফিরুল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। হত বড় মুসিবত। মেহেদি অনুষ্ঠানত আঁই একজনর মেহেদি অনুষ্ঠানত গেই, আঁরে দাওয়াত দি দে, হুজুর আজি বড় অনুষ্ঠান আছে, অনত্তু মাহফিল নাই, আইস্যো না। আঁইও কই দে মতার কা বই লই যাই চাই না। বড় ক্লাব দে, নাম ন কইর, বাইরে গেলে বালা আঁরে দুনিবো আবার। বউত বড় ক্লাব চিটাঙ্গের। শিল্পপতি, মহব্বত গরের, আঁই গেই। আরে ভাই, মেহেদি অনুষ্ঠানত গেলাম না হডে গেলাম, আঁরে আঁই তোয়াই ন ফাইদ্দে। উইতারারে ন ফাইদ্দে না, আঁরে আঁই ন ফাইদ্দে তোয়াই। এ মা বইনর দৃশ্য দেখি শরমে লজ্জায় আঁই বার অইয়েরে দূরত ধাইয়েরে আই গেই দে ইজ্জত বাঁচাই। আঁই কই দে আঁই জাহাঙ্গীর হুজুর চিনি। উগ্গুয়া কেউ যদি লাইন মজিম সেলফি মারি দিয়ে, ইবা লই আঁত্তে আজীবন ঘুরা ফরিবো। ইবার মাসুল দিতে দিতে আঁত্তে কিয়ামত যাইবো। লিয়াদ্দিন বাজার যেন আঁর মা বইনর হাফরর উদ্দি যেন খোদার গজব ফরি গিয়ে বেড়ান। শিল্পপতির মাইয়াফুয়া অল, বিবি অল, নিজেত্তু লজ্জা লাগের কইদ্দে, অনরা লাক ন গরিগুন। এমন কাপড় চোপড় পরে এসেছে আদরের দুলালিরা, বউ অলে, তাদের কন্যারা। আস্তাগফিরুল্লাহ। নিজেরা দেখিদ্দে কি লাগেদ্দে? আঁর রসুলে কি কইয়ে? যে মা বইনদের শরীরের অঙ্গ প্রত্যঙ্গ বেগানা পুরুষে দেখে খারাপ নজর করলো, গম গরি বুইজ্জো, যে মা বইনদের অঙ্গ প্রত্যঙ্গ দেখে বেগানা পুরুষেরা খারাপ নজর করলো, জাগা ইয়ান কিয়ামতর দিন গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের যেগুন মেজাজ গরম ওয়ালা ফেরেশতা, এইল্লা ফেরেশতারা লোয়ার ফাট্টা, দোজখর এগুন কল্লা কিরকম বানিয়েছে আল্লায় জানে আর দয়াল নবীয়ে জানে। দুনিয়ার আগুন থেকে দোজখর আগুনের তেজ 70 গুণ পাওয়ার বেশি। কগুণ? এরকম লোহার ফাট্টা লাল করে করে এনে এনে যেই জাগাগুলো, যেই শরীরের অঙ্গ প্রত্যঙ্গগুলো বেগানা পুরুষে দেখেছে, সেই জাগা বরাবর কিয়ামত পর্যন্ত খোদার ফেরেশতারা কি দিতে থাকবে? গোস্সা অইয়ন নি হনো? ও মা বইনর, অনরাত্তুন আল্লার অলি বার অইবো দে। উগ্গুয়া ডিম যদি নষ্ট অই যায়, ইবাত্তুন আর বাইচ্চার আশা গরা ন যায়। উগ্গুয়া মা যদি খারাপ অই যায়, ইবাত্তুন মোমেন আর আশা গরা ন যায়। উগ্গুয়া আল্লাহওয়ালা সন্তান আশা গরা। গোস্সা অইলন নি হনো? আঁর ফুতাইন তো আঁই গালত্তুন বার অইন্নি চাদ্দি ইয়ান দেই দে টিকটক বানাই ফেলার। ইয়া এক মুসিবতত ফরগি। হায়রে মুসিবত! জামাই উগ্গুয়া গেডত থিয়াই থাইবো। হডে? এত তো আঁরা বাঁশ দি ফেলিতো। ইয়া বাঁশ ন, ফিতে। সরতা যিয়ান দিয়ে কেঁচি। হাডনির দাম লইয়েরে যুবক যুবতী অল মিষ্টির থালি লই বই লইয়ে দে। ইয়ান হাডিবি, টিঁয়া দিবি, তারফরে এডে গাল দিবি দে। হঅ হাজার বিয়ে যে ভাইঙ্গে, শুধু এই কারণে। অনরা ন দেখন, আঁই দেখি দে। এইল্লা গেইট ফেলাই জামাইয়ে দূরত গেইয়ে গই দে জিদ বাজাইয়েরে, হতক্কন দিয়ে যাইবো, না জাগা লইবো। 500 দিলে ন লর, 5000 দিলে ন লর। ইয়া তো আর মাইয়াফুয়া বুলি হতা নাই। এহন তো গ্রুপে গ্রুপে তো পার্টি অই গেইয়ে গই। ঠিক নে? এহন পার্টির ফুয়া অলে এন্ডে গল্লে ইয়ারে হদে ফুতুত্তুন লই ল, নইলে দুঁরো। দেইক্কন নি, বিয়ে গরার হনে, গরার হনে, ইতার ফাড়ি যার গই। আর বারগুয়া মানুষ এক্কান আই গোডা বিয়ারে তছনছ গরি শেষ গরি দিল। এই প্রথাগুন এগুন বেধর্মীর প্রথা ন? এই যে হঅ না। শেষ পর্যায়ে মুসলমানর ফারাত আইয়েরে এক্কান ধর্মীয় সুন্দর অনুষ্ঠানরে ধ্বংস গরি দি গেল দে ন? তোরে গেইট ধরনি, ফেইট ধরনি, তোরে বাইক্কা হতা উন শিখাই দেখন যার গই। এডে কি চাঁদা বোয়াইবার হল বোয়াইস দে না? ঠিক নে? ঠিক অইলে তো ধরর। ঠিক তো হই ফেলালি। হালিয়ে কিয়র বিয়র অইলে তুই এত্তুন বাড়িত্তুন বাঁশ লই যাবি, এডে অলা তো আইনা ফাইলে। ইতে হইবো দে, এনে টিঁয়া লই দেউন, বাদ দে, আঁই বাড়িত্তুন বাঁশ আন্নি দে, আঁর বাঁশর টিঁয়া উদ্দো দে। অয়, আর উগ্গুয়া ভাইয়ে হদে স্প্রে মারে দে, ঠিক আছে, দেখি একজনে দে ডাইরেক্ট গোসল গরাই ফেলাইয়ে। স্প্রে দিয়া কই দুলা হডে গেল, কই চেহারা উইদ্দা গরি দে, দুলা এডে নাক দেখা যাদ্দে, তারপর বুঝি তার কি দুলা নিশ্চিত আছে আইজো। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। খবরদার এগুন ন গরিগো, ইয়ার আগে তো হই ফেলাইলাম। বিয়ার অনুষ্ঠানত শুধু এক্কানা ভিডিও তুলিবেল্লাই এক ডজন ভাবি, এক ডজন মামি। ইয়ান তো অনরাতে জানো, এক ডজন ভাবি, এক ডজন মামি, সুন্দর গরি ভিডিওআলা চেহারা তুলিবেল্লাই। আহা! ও ভাবি, এক্কানা হাঁইতো, তোঁয়ারে সুন্দর লার। ইবা তো লোভ আতার গই। আঁই এইল্লা তোয়াইদ্দে ভাই তোরে বউত দিন অইতে। শাড়ি হইল্লা ফিন্দি তুই ন দেখন না। কেন লার হ ভাই। ও বইন, তোঁয়ারে ধন্যবাদ জানাই, এক্কানা উল্ডাই উল্ডাই তুলি ফেলাইয়ো। টাইম অইলে অইবো দে, সিরিয়াল নম্বর হইবাত ফরি গেছে। ঠিক নে? আল্লাহ আমল গরিবার তৌফিক দান গরক। আঁর আগর হুজুর ইবা হই গেইয়ে গই, মানুষ মারা গেলে انقطع عنه عمله إلا من ثلاثة, তিন্নান জিনিস জারি থাকে, এক নম্বর অইলদে সাদকাতুন জারিয়া। এক নম্বর কি? এক্কান ভালো কাজ যুদি জারি গরা যান, ইয়ান কিয়ামত ফইয্যন্ত কবরত কি রইবো? ভালো কাজ একটা জারি গরি গেলে ইয়ান কিয়ামত ফইয্যন্ত কবরত জারি থাইবো। আর এক্কান হারাপর হাম জারি গরি দিলে ইয়ানও কিয়ামত ফইয্যন্ত কবরত কি থাইবো? জারি থাইবো। ইয়ান কি? ওই ভাবিরে, তালতো বইনরে, মামিরে লই গাল বাজাই সেলফি মারি দিস দে। ফটো ইয়ান আকাশে বাতাসে কিয়ামত ফইয্যন্ত ন ঘুরিবো? তই সোয়াব যেইল্লা ফোঁছি, কিরে ওডা সোলা মাইন্নার লই বিয়া হারবো? হন না? এই যে বুলগা। ওডা বাইচ্চার লই ইবা হার বউ, বউ তো বউত সুন্দর আছে দে দে। ওডা ইবা হার বউ চিনন না, হদে ইবা বাইচ্চার বউ। ইবা বিয়া হত্তুন গইল্লে বউ তো ঠিক আছে। আহা, তইলে তোঁয়ারে লইয়েরে আকাশে বাতাসে মন্তব্য শুরু গরি দিয়ে। তো বিয়াগ্গুনে কি ভালা নজরে চান না? হারাপ মন্তব্য কি ন গরের না? এই ইয়ান অইলদে শাস্তি। ইয়ান অইলদে কিয়ামত ফইয্যন্ত অবনল। ইয়াল্লা যারে তারে ফাইয়্যো এনে টুকুস গরি সেলফি মারি নইদ্দো। আবার আঁরার সিটাইঙ্গাগুনত্তু হদুয়াত্তে শালীনতা আছে। ঢাকা, ঢাকার হদুয়া দেইদ্দে, মাইয়াফুয়াল কক্সবাজার যাদ্দে, আঁরার রাইতে 3টা 4টা বাজে মিলাদত্তুন যাইতে যাইতে কর্ণফুলী ব্রিজত যুবতী যুবতী মহিলা, যুবতী যুবতী ফুরুষ গাল বাজাই বাজাই সেলফি মারেদ্দে। মিলাদত্তুন যাইবার সমত দেইদ্দে রাইতে 3টা 4টা। হডে? কর্ণফুলী ব্রিজ। ইয়ান যেন ফেমের বাজার খুইল্লে ফান। রাইতর 3টা বাজে। মা বাপ কেনে গুন? যুবক যুবতীর লই যে উগ্গো যুবক, যুবতী মহিলা যে উগ্গো যুবকর লই যে ছাড়ি দিলে, কিয়ামতর দিন জোয়াব দিয়া ন ফরিবো? এই যে হঅন নি? আহা। ভুল কা গইত্তে লাইগ্গো? আঁর রসুলে হদ্দে উগ্গা কইন্যা সন্তান সুন্দর গরি লালন ফালন গরি বিয়ে দি ফেলাইত ফাইল্লে এক্কান জান্নাত তাল্লাই বরাদ্দ অই গিয়ে গই। ইয়ান সুসংবাদ দিয়ে তো। যাত্তে দুয়া অইয়ে মিন্নত বেশ অইয়ে। ইবারে আঁই রসুল এইরকম লাগাইন্নে যাইল্লে আঙ্গুল মোবারক যেভাবে লাগানো, ওই মেয়ের বাপ আমি রসুলের সঙ্গে এভাবে লাগিয়ে জান্নাতে থাকবে। যাত্তে তিন্না অইয়ে মিন্নত বেশ অইয়ে। ইতে আঁই নবীর লই, আমি রসুল যে জান্নাতে, ও সেই জান্নাতে। হত সুসংবাদ রসুলে দিয়ে কইন্যার বাপ অকলরে। আর অনরা কিত্তে লাইগ্গো? আজিয়া মোবাইল চালাই চালাই বাফর আতত ফইজ্জন্ত নিজর মাইয়াফোয়া নিরাফদ ন। শাশুরর আতত ফুতর বদুর নিরাফদ, ভাইয়র আতে বইন নিরাফদ। ভুলর ফাল্লা, মোবাইলত দেখির তো। আস্তাগফিরুল্লাহ। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দান গরো। এক্কান বড় গরি হন। আজি আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি যে কমিটি দি গেইয়ে দে, গৌসিয়া কমিটি। গৌস, গৌস মানি সাহায্যকারী। গৌস মানি কি? আঁই একদিন এক্কান মাহফিলত গেই, বান্দরবন রুমা বাজার। হডে কইলাম দে? রুমা। বউত দূরে ইয়ান, এডে না বেফার বাই যা ফরে দে। বান্দরবন রুমা বাজারত গেই, এই ভালা গরি উইন্নো। তে এডে মাহফিল শুরু অইয়ে দে 3টাত্তুন দিনের। তো আঁই কই দে ওয়াজ গরিগুম তো দেরি আছে, আঁই তো শহরে বার অই। তে এডে একজনরে কই দে, চলো এডে আর আইত ফারি নে ন ফারি, চলো এক্কানা ঘুরি আই গই। এক্কানা যাইয়েরে কি? ফাআরি জাগা তো। তে ইতে আঁরে লই লই কি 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 ফাআরে ফাআরে ঘুরের। তে এডে দেইদ্দে একজনে দেইক্কে। ইবা জাহাঙ্গীর হুজুর না? আঁই কই দে অয়। তোঁয়ারে মোবাইলত দেখি। হডে? আঁই দেখিলে ভালা অইয়ে। তই আঁরে চিন্নো না? আঁই কই দে, চিন্নি, চিন্নি, চিন্নি। তুঁই জুলুসত যও না? ইবা আঁরে ফুছার লদ্দে। আঁই কই দে, আঁই জুলুসত যাই দে ন, আঁই হুজুর কেবলার মুরিদান। আঁই জুলুসত যাই। আঁই জুলুসত। হদ্দে হুজুর, তইলে তো তোঁয়ারে এক্কান হতা হোয়া ফরের। ইতে আঁরে হদ্দে। তইলে তো তোঁয়ারে এক্কান হতা। আঁই কই দে, কি হতা? হদ্দে তুঁই কুনুদিন মিলাদ শরীফত অইলে এই হতাআন কইত ফারিবা। আঁই কই দে, ইয়ান কি? হদ্দে জুলুসত গেছি। ইতে আঁরে বুঝাদ্দে, জুলুসত গেছি, তই এত্তুন আঁই উগ্গুয়া দান বাক্স আইন্নি, বউত দেরির ঘটনা কইদ্দে ইয়া। কি আইন্নি? তো দান বাক্স ইতে দেইদ্দে, ফাআরর হাইন্দাত ইতের ঘর, এত সুন্দর নাই এনে, গুরো গুরো ঘর এরি, ফাআর উগ্গুয়া ঘর, বেগ্গুন ফাআরর হাইন্দা হাইন্দা কি বাঁধি রাইক্কে? ঘর ঘর বাঁধি রাইক্কে দে। তো ইতে হদ্দে আঁই ইবা আনিয়েরে রাইক্কি এডে। তই হুজুর মামু লাইম্মে একদিন। কি লাইম্মে? মামু বুইজ্জো না? আঁতি। মামু লাইম্মে, তই হুজুর বেগ্গুনর ঘর ভাঙি ফেলাইয়ে, মোর ঘর ন ভাঙে। বেগ্গুনর ঘর ভাঙি ফেলাইয়ে, মোর ঘর। তে আঁই কই দে, তোর ঘর ন ভাঙিল কিয়া? হদ্দে আঁই জামিয়া যিবা বাক্স আইন্নি, ইবা আঁর দরজাত আছিল। মামুয়ে দেখি দে ইবা দেইক্কে, দেই দে গেইয়ে গই। মামুয়ে বাক্স দেইক্কে গেইয়ে গই। আঁই ইতে হঅর আঁই আগরি লই দে ভাই। ইতে হঅনত আছে আঁই চাই লই তই। হদ্দে বাক্স দেইক্কে মামু গেইয়ে গই। এদিন অইতে আঁই বুঝিত ফাইরগি, বাক্স এডে যেত্তে হাম দিয়ে, মইল্লেও হাম দিবো। বাক্স এডে যেত্তে হাম দিয়ে, তইলে মরিলেও এই বাক্স কি দিবো? হাম দিবো। অ ভাই, আঁই আশ্চর্য অই গেই। দেইদ্দে ন। হুজুর কেবলা বাক্স দিয়ে দে ন, ইবা উগ্গা রক্ষা কবচ। আওলাদে রসুল ইবা আঁরারে বাক্স দিয়ে দে ন। ইবা উগ্গা রক্ষা কবচ। ইতে হদে বেগ্গুনর ঘর ভাঙি ফেলাইয়ে, মোর ঘর ন ভাঙে। কিল্লাই ন ভাঙে? হদে আঁর দরজাত বাক্স ইবা আছিল, ইবা দেকি মামু গেইয়ে গই। তই এল্লাই বুঝিত ফারগি দে, দুনিয়াত যেত্তে হাম দিয়ে কবরত কি দিবো? হা হা। আঁই আশ্চর্য অই গেই ঘটনা দেখি। তই এল্লাই তৈয়ব শাহ হুজুরে হদ্দে, বাক্স ইবা ঘরত রাখো, নিয়ত গরো, তুঁই এক্কান মুসিবতত বাইজ্জো, নিয়ত গরো, জামিয়ত উগ্গা ছঅল দিবা, হাম অইলে দিবা দে। হাম ন অইলে আগে মান্নত গরো, নইদ্দো। কি গইত্তো কইয়ে দে? জামিয়ার নামে কি গরো? হাম অইলে দিবা, নইলে এহন হাম অই গেইয়ে গই, মাইন্যে দে ছঅল দি ফেলাইল দে গরু। কিয়া? ইবা আওলাদে রসুলর জবানে কই দিয়ে ইন দলিল। ইন আওলাদে রসুলর জবানে পাকে কই দিয়ে ইন কি? দলিল। এডে ভুল নাই। কবুল অই গেইয়ে গই। বড় গরি হন। গাউসিয়া কমিটি, ইতারাত্তে বিরক্তি লান নি হনো? বিরক্তি লান না? গাউসিয়া কমিটিরে মহব্বত গরিগো। ইবা হনো আঁরার তৈয়ব শাহ হুজুরর কমিটি ন। ইবা গাউস, ইবা গাউসে পাক। ইবা ইমামুল আউলিয়া। ইবা গোটা পৃথিবীর আল্লাহর অলির হেড। সুবহানাল্লাহ হন না। মইশখালী এক্কান মাহফিলত গেই, গোরকঘাটা। হডে? গোরকঘাটা এক্কান মাহফিলত গেই মইশখালী। তে এঁডে যেত্তে গেই, তে যাইয়েরে মাহফিলত ভাত খাইতাম বসি। কি খাইতাম? এন হদুয়া বুড়া অলে আঁরে ঘিরি ধইল্লো, যেগুন আঁর দাদাত্তুনও বয়স কি অইয়ে। আঁরে হদে, জাহাঙ্গীর হুজুর না? আঁই হইদে আইয়ো। হদে তোরে বেডা দেইত ফারি। ইন উদ্দা গরি হদ্দে এরি। তোরে কি? আঁই হইদে আঁরে কিল্লাই দেইত ফারো? হদে তুই বেডা আঁরার হুজুর কেবলার হতা হর। তুই বেডা আঁরার হুজুর কেবলার, এব্বারে এইল্লা তুই তাই মারের দে এন্ডে ঝামেলা নাই। তা আঁইও হইদে উদ্দা গরি হর, বুঝি তো লই ফেলা ফরের। তই হদে এক্কান হতা হুজুর, আঁই হইদে তুঁয়ারা শহরে বাজারে ন যও না? হদে উন যেত্তে শহর উত্তর মিক্কা আছিল এত্তে গেই দে দি। এবেলে শহর হঁত্তে উত্তর মিক্কা আছে আঁই কি জানি? শহর হঁত্তে বলে উত্তর মিক্কা আছে, এত্তে আইস্যে দে বলে শহরত। এহন হইক্কা গিয়ে আঁই কি জানি? আঁই তো হইত ন ফারি শহর হইক্কা আছে। আঁরে হদে জাহাঙ্গীর হুজুর ওয়াজত আইলে এ হতান হইয়ো। ওয়াজত এ হতান, আঁই হইদে ইয়েন কি? হদে আঁরা একদিন শহরত গেই। গেই দে মাঝির ঘাডত লবণ লইয়েরে। কি লই? তাঁরার জুলুস যাইতো দে বারেক বিল্ডিংয়েদি। মাঝির ঘাড, বারেক বিল্ডিংয়ের ইন্দি কি যাইতো? খেয়াল ফরের না? ওনারা ফুরানা গরে তো ফরিবো। তহন আঁরা গেই দে হামে। হামে গেই, তে এঁডে লবণর হামত গেই, দেকি দে জুলুস যার। তাঁরা তো হুজুর কেবলা হঅ দে ইবারে আঁরা ন চিনি। তই দে দাতিক্কা যেত্তে ফালকি ইয়ানত গরি আইয়ে, লাখ লাখ মানুষ ফিছে ফিছে দুঁরার। অ ভাই, চেহারা দেখিয়ে দূরর লাইনে গেই গই। আল্লাহ ইবারে এইল্লা সুন্দর বানাইলে নুরুন নবীরে হইল্লা বানাইয়ে। এনে দূরত ফেলাইয়েরে আঁরা গলই। ইতারা হদে লবণ ফেলাই আঁরা গলই গেই, হডর ভিতর? জুলুসত গলই গেই। হডে বুঝার দে? হন ঘাডা? গম গরি বুইজ্জো। তই গলই গেই এদ্দুরত, জামিয়া মাদ্রাসাত গেই, নামাজ দোয়া ফরগি, এত্তে আলমগীর খানকা শরীফ ন আছিল, খানকা শরীফ আছিল দে হডে? বলুয়া দিঘি। বুঝত আইস্যে না? দে হুজুর দে, দেত্তুন লাইন বাস গরি গেল গই দে হডে? আঁরাও আর এন্ডে হামেগুন বাদ দিয়েরে আঁরাও গেই গই এডে। ইতারা হদে আঁরা ফাঁচো জন গেই গই দে। দে তৈয়ব শাহ হুজুরে আত ধরি ধরি মাইনষরে কি গরার? আল্লাহর কি মহিমা, আঁরার ফাঁচো জনর আতত আওলাদে রসুলর আত বাইজ্জে। এই ফাঁচো জনে হদ্দে আঁরার আতত আওলাদে রসুলর আত বাজি গেইয়ে গই। সুবহানাল্লাহ হঅ। হডে লবণ, হডে আঁরার আত্তা ফাত্তা নাই, উজুর দে আবার জামিয়াত আইস্যে। তারা ফাঁচো জনর খসখসাইর। এ বেডা, একজন একজনরে হদ্দে, ওডা উইন্যুন না, এই উজুরগো যুদি একবার মইশখালী লই যাইত ফাইত্তাম, আগাছা ফরিষ্কার অই যাইতো। ইতারা একজনে একজনরে হদ্দে, এই উজুরগো যুদি মইশখালী একবার লই যাইত ফাইত্তাম, আগাছা কি অই যাইতো? তুই তারা তো কাম গরের দে মানুষ, সাধারণ মানুষ, হত হইল্লা গরি হইয়ুম এক্কানা বুঝাইত চাই নি চাই। অ বাজান, অনরা আঁরা মানুষ অইলদে মইশখালীর, অনরে হনে এডে লই যাইত ফাইরগুম নি? হারে হদ্দে? সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহিরে বুঝাদ্দে। তুই ইতারার বুঝানির ঢং দেখি হুজুর কেবলা বলে আঁসি দিয়ে। মানে বুঝিত ফাইরগে দে ইতারা আঁরে এডে, ইতারার বাড়িত মইশখালী লই যাইতো চার, ইয়ান হুজুর কেবলা বুঝিত ফাইরগে। সুবহানাল্লাহ। আঁরার বর্তমান হুজুর সাবের শাহ হুজুরও এক্কানা গরি ইশারা ন দিল নে, অবা বইয়ুন। বড় গরি হন। আওলাদে রসুলর জবানর বাণী ইয়ানো সুন্দর। ইয়ানো দলিল, বড় গরি হন। হুজুর, অনরে যুদি মইশখালী লই যাইত ফাইত্তাম, আঁরা খুশি অইতাম, আগাছা যেগুন আছে এগুনও। হুজুর কেবলার জবানে পাকে হদ্দে, হুজুর এক্কান হতা হইয়্যে, বুঝি ফেলাইত ফাইরগি, ইন্তেজার করো। ইতারারে হইলদে কি গরো? ইন্তেজার করো, অপেক্ষা গরো। আঁরা দূরে চুপ অই গেইয়ি। তো হুজুর আঁরা কিরগুম? হুজুরে হদ্দে সবক যেগুন দিয়ে এগুন আদায় গরিবি, আর গাউসিয়া শরীফ ফরিবি। খতমে কুনু মুসিবত আইয়ের তৎক্ষণাৎ সমাধান ফাইবার লাই তোঁয়ারা কি গরিবা? ইতারা হদ্দে হুজুর, আঁরাত্তে ফইসা কড়ি আছে, আঁরা এক্কান ঘর বানাইয়্যুম। কি বানাইয়্যুম? হুজুর কেবলা হদ্দে, یہ گھر نہیں، خانقاہ ہے۔ তৈয়ব শাহ হুজুরর জবানে হইয়ে দে কি? খানকা। তো খানকা কেনে বানাইয়্যুম হুজুর? কেন গরিগুম? তো হুজুরে হদ্দে, জামিয়ার মাঠ میں دیکھو۔ জামিয়ার মাঠত চা, ইতারা চাইয়ে, ایک پتھر لے آؤ۔ মানে জামিয়ার মাঠত্তুন উগ্গা কি আন? এক্কান ফাত্তর আন। ইতারা বুঝাদ্দে আঁরে ঘটনা ইয়ান। হদ্দে হুজুর এক্কান ফাত্তর লই। লইয়েরে হুজুর কেবলা তৈয়ব শাহ হুজুরর সামনে নি। হুজুরে কি ফরিগে হুজুরে জানে? ফাত্তরগানত এক্কান কি দিল? ফু যেত্তে দিয়ে হুজুর, আঁই আর দেরি ন গরি, ইয়ানর আঁত এক্কান নয়া গামছা আছে, ইয়ান দি কিরি ফেলাই। আওলাদে রসুলর ফু ফরিগে দে, আর ফাত্তর ইয়ান অস্তা নাই। ইয়ানরে আঁর গামছা দি আঁই কি গরি ফেলাই? হুজুর, ফাত্তর ইয়ান কিরগুম? হদ্দে যিন্দি খানকা বানাবি, ফাত্তর ইয়ান এডে দিবি। یہ یقین کرو، یہ جگہ میں اولاد رسول موجود ہے۔ আঁই ন থাইলেও মনে গরিবি দে এই জাগাত আওলাদে রসুল আছে। ইতারা হদ্দে মন খুশি অইয়্যে, ফাত্তরগান লই, এব্বেরে সুন্দর গরি বেড়াই টেড়াই। এডের ভিতরে তিনজন এক্কানা সচ্ছল, উগ্গা বেশি গরিব ফরি গেইয়্যে। তে গরিব যিবা ফরি গেইয়্যে, ইবাত্তে আবার মহব্বত বেশি। ইতে হদ্দে, ওডা তোরাত্তে তো লবণর মাঠও আছে, এই মাছের এই গিয়া হাঁইও আছে। ফইসা কড়ি মোটামুটি তোরাত্তে আছে, আঁত্তে তো কিচ্ছু নাই। কমপক্ষে আঁই বাড়ির নন ভর ফাত্তরগান আঁরে দেছো না। কমপক্ষে ইয়ানর উছিলা অইলে আঁর তকদিরগান ফিরি নি চাই না। ফাত্তরগান এক্কানা হারে দে? আঁরে দে। হতা বুঝত আইয়ের না? দরকার ফান লার না? আহা। বাদ দি ফেলাইতে হদ্দে না? মানে, আঁই তো বুঝি লাইন ফরিষ্কার গরি ফেলাইতে হর। আচ্ছা, আল্লাহ ইশারা ইয়া ভাই, কে জুস? বাতে দর ফরার এনে, হাসাইয়ে। আঁইও শেষ গরি দির। ইয়ান দরকারি হতা দিয়ে কোয়া ফরদে। কি কইলাম দে? ফাত্তর ইয়ান হত নিয়ামত। ইয়ান নান চাইবা দে। ফইসাআলা লই দে না গরিবে লই দে? ইবা এব্বেরে বেড়াই টেড়াই লই বাড়ি বরাবর গেইয়্যে। উতারারে হদ্দে, খানকা বাঁধিবে হঁত্তে? হদ্দে জাগান ঠিক গরি, লাইন বাস গরি, ভরাই টরাই, তারফরে বাইন্দুম দেরি। হদ্দে তইলে এক্কান কাম গরসো না। ফাত্তর না ফাত্তর, আঁর ঘরত থক না। বড় গরি ক। ভরাবি, লাকিবি, এই সুযুগত ফাত্তরগান। ইতে গিয়ে গই ইয়ানরে এব্বারে সুন্দর গরি আলমারিত বেড়াই টেড়াই লাইক্যে। এহন উতারা খানকা বাঁধিবো, ভরাইবো, সময় লর। এই সুযুগত ভাই ইতার লাইন এন খুলাখুলি গেল, ইতারা তিনজনত্তুন ফইসা ইতাত্তে বাড়ি গেইয়ে গই এই 2-4 বছরত। উছিলা কি? এহন উতারা হদ্দে জাগা ঠিক অইয়্যে, ভরা অইয়্যে। ইতার কাছে চাইরোজন আইস্যে। হদ্দে ওডা ফাত্তর ইক্যান? ইতে হদ্দে মওতর আগে ফাত্তর ফাতি ন। আঁই আবার গরিব অই যাইয়ুম গই। ইয়ে বাজি গেল তো ফাত্তরর লাই। উইতে হদ্দে এই ফাত্তর দিলে ভাই, আঁই আবার শেষ। উতারা হদ্দে তুই ফলাই সলাই গরদ্দে না। ইন হুজুর কেবলা দিয়ে দে খানকা বাঁধিবাল্লাই, তোরে খাই ফেলাইবাল্লাই ন। ফাত্তর ইক্যান? ইন তৈয়ব শাহ হুজুরে দিয়ে দে আঁরারে কি বাঁধিবাল্লাই? তুই কেনে ইয়ান লাই দিবি? হদ্দে ভাই গলাত ছুরি দিলেও ফাত্তর দিত ফাইজ্জুম কিন্তু আদ্দান। এ ফুরা ফাত্তর দিয়েরে আঁই ঝামেলাত ফরিত ফাইত্তাম ন, তাই ফুয়াই মরিগুম দে। বড় গরি হ। এ আদ্দান ফাত্তর দি খানকা বাইন্দে, আর আদ্দান হদ্দে হুজুর আঁর বুকত বাঁধি এহনো লাই দি। এক্কান ফাত্তরে তকদির ফরিবর্তন গরি ফেলিল দে। উগ্গা বাক্সয়ে এক্কান ঘর রক্ষা অইয়্যে দে ন, এক্কান ফরিবার রক্ষা অই গেইয়ে গই। তইলে হুজুর কেবলা হুন আঁরারে নিয়ামত দিয়েরে গেইয়ে গই দে। ঠিক না? یہ جامعہ نہیں، یہ نوح علیہ السلام کا کشتی ہے، جنتے جانے کا ٹھکانہ ہے۔ বড় গরি হ। আহা। জুলুস। আওলাদে রসুল আঁরারে উগ্গা কি দিয়ে? সুন্নি অল এলোমেলো থাইলো, রবিউল আউয়াল আইলে ইমানের তাকত আগল্লাই বেয়াগ্গুন দলা অইয়েরে জগতরে জানাই দেদ্দে, এত নুরুন্নবী কেনে আঁরার নসিবত অইলো। سب سے اولیٰ و والا ہمارا نبی، سب سے بالا ہمارا۔ শান্তি লার না? লক্ষ লক্ষ আশেকে রসুল জুলুস গরের। আর বাতেল অল চার দোয়ানত বই কিরের? এই সুন্নি অলে কিরের চা? এসো। চার দোয়ানত বই বই হদ্দে সুন্নি অলে কিরের লাস্তায় লাস্তায় চা। এ সুন্নি অলে কিরের চা লাস্তায় লাস্তায়। তো তুই চার দোয়ানত বই বই তুই কিরর দে? অগুন তো দরুদ শরীফ ফরের, আঁর নবীরে সালাম দের। এ 12 রবিউল আউয়ালত নুরুন্নবী আইস্যে দে ইয়ান গোডা জগতরে দেহাই দেদ্দে, এত নুরুন্নবী কেনে আমাদের নসিবে ধরলো? তুই চার দোয়ানত বই বই কিরর দে? তেসারান না? এ লইদে, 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 চা আন্ডে জ্বলের দে ভাই, ফুয়াই মরের, উয়াশে, খাসে, কিল্লাই জ্বর বুলি। কিল্লাই তোরা জুলুসর জ্বর, লইদে, লইদে, উদি, উদি জ্বলি যাবি গই, উয়াশে। আইছো। আঁরা বলে উয়াশে জ্বলি যাইয়ুম দে। টেরাকত্তুন মুখ বেড়াই বেড়াই মারে দে, খাবি না ন খাবি ক? এখনো ভুল কইন্নে? খাবি না ন খাবি? খাত তো খার। ইতে তো ফোতার বংশ। বাতেল অল বকিল, ফোতার বংশ। তোত্তে জুলুসর নিয়তত ন যায়, সমত ভাই। শুধু উগ্গা আতাইরগা সালা লই এনে বার অবি দে, জুতা তোয়াবি দে। 2 বছর খাইত ফারিবি বইয়েরে। কারণ কিয়া? আশেক অলে আওলাদে রসুলরে দেখি ফেলাইয়ে, জুতা গেইয়ে গই, মোবাইল গেইয়ে গই, ঘড়ি গেইয়ে গই, ইবা হদ্দে দুনিয়া ছাড়ি দি জান্নাত ফাই ফেলাই, দুনিয়া ছাড়ি দি আখেরাত ফাই ফেলাই, আঁর আর দুনিয়ার কুনু প্রয়োজন নাই। বড় গরি হ, সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! আহলে সুন্নাত ওয়াল জামাত! গাউসিয়া কমিটি বাংলাদেশ! জুলুস লই ন ঠেসরাইয়ো। আল্লায় হাইবার লাই আঁরারে বানাইয়ে দে। তারা সহনত আছে? ঠিক নিয়ে? তোরারে হনে কইয়ে এই ঘরত জন্ম লইতো? ফুয়াই মরিবি ও ফুতর ফুতাই। সুন্নি পরিবারত জন্ম ল। এডে হাইয়েরে শান্তি পাবি, এডে তো আছো ভাই। ঠিক নিয়ে? অথচ এক্কান মেজ্জানিত গেই, তারা তো মেজ্জানি বেদাত হয়। ঠিক নিয়ে? ফেট ফুরাই মইষর গোস্ত দি সাদা ভাত খান না? আরে বাপ রে বাপ। গেইটত যেত্তে ঠেলাঠেলি ফরিগিয়ে ভাই, পুলিশ এই দে ফিডা শুরু গরিগিয়ে। হাইয়ে দে তো দুঁরের। উইতে হদ্দে ফিডত দুয়া ফইল্লে গম লার, বেডা গলাই ফেলাইত থারগি। আর তুই অইছে দুঁরদ্দে। তুই এল্লা হাইয়েরেও শান্তি পাইবে। আল্লায় আঁরার রিজিকরে এত ফরাগত গরি দিয়ে। বড় গরি হঅ না। শুধু ফুরুষে ফরা দে ন মিলাদ। আজিয়া আঁর মাজান রহিমা বেগম, আজিয়া এই মিলাদটান ব্যবস্থাপনা, ঠিক নে? শিক্ষা ল মতো ভাই, তোরা তো বকিল। তোরা তো দুরুই মরিবি দে হাই, উয়া উয়া জাগা আছে। ইয়ার মাজান রহিমা বেগমে ফরার দে মাহফিল। দলিল অইয়ে না? অইয়ে না? আল্লাহ ইবারে মা ফাতেমার লগে হাশর নশর গরক। আর মা বইন অল যারা এই মাহফিল উনের, আল্লাহ তারারেও কবুল গরক। তইলে আখেরি ফরিয়াদ, ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো না? যুদি ফরে নামাজ, সুন্দর হবে সমাজ। ঠিক নে? কেউ যুদি নামাজ ছাড়া বেহেস্তর আশা গরো, ইতে ফরীক্ষা ন দি ফাসর আশা গরো। ঠিক নে? তইলে আল্লায় আঁরারে ফাঁচ ওয়াক্ত নামাজসান ফরিবার তৌফিক দওক। এক্কানা বড় গরি হঅ না। জীবনর গুনাহ মাফ গরক। এই জিনিসুন খেয়াল রাইক্কন, হেলায় দুলায় আর সময় নষ্ট ন গরিগুন। এক্কান মাস্ক ছাড়া যেন অফিসত ঢুকিত ন ফারি, তো রসুলর সুন্নত দাড়ি ছাড়া কেনে কবরত ঢুকিবে? ইয়াল্লাই দাড়িগান রাখি দিয়ো। যে উম্মত গালত সুন্নতটান লইয়েরে কবরত যাইত্তেরগি, আঁর নবী হদ্দে, আমি রসুলকে খোঁজাখুঁজি করতে হবে না, ما كنت تقول حقا في هذا الرجل। আঁই রসুল কবরত আছি, শুধু দাড়িগান লইয়েরে আইয়ের নি চাইদ্দে, এ দাড়ি ইয়ান যাই কবরত লই আই যাইত্তেরগি, আমি রসুল ওকে খুঁজ জান্নাতের নিশান ধরাই দিব। ইয়াল্লাই দাড়িগান রাইক্কো। হনো বউ যুদি স্বামীকে বলে, "তোমাকে দাড়ি রাখলে সুন্দর লাগবে না, তোমাকে দাড়ি রাখলে", আঁর রসুলে হদ্দে, পৃথিবীর জমিনত হনো জাহান্নামী যুদি মহিলা চাইতো মনে হয়, ওই মহিলাকে দেখো, যে মহিলা আমি রসুলের সুন্নত নিয়ে মশকরা করেছে। প্রকাশ্য জাহান্নামী বুলি কই মাইয়াফুয়া ইবারে। ঠিক আছে না? কিল্লাই দাড়ি ন রাইকতে লাইগ্গো দে? যেডে এন্দু অলে ফজিলত বুঝি গেইয়ে গই দাড়ি। নরেন্দ্র মোদিত্তু কদ্দুর লাম্বা অইয়ে চঅ গই। দাড়িও রাইক্কে দে, পাঞ্জাবিও ফিন্দে, ফাগড়িও লাগাইয়ে। ঠিক নে? আঁর ভাই অন কি এন্নি দে? ওই তো গোটা সজার অই গেইয়ে গই। তইলে আল্লায় বুঝিবার তৌফিক দান গরক, আমিন কঅ না। তইলে আজিয়ার মাহফিল ধন্য, আর খাজা গরিবে নওয়াজর খুশবু আল্লায় আঁরা বেগ্গুনরে নসিব গরক।